আমার রসুলর ফায়খানা মুবারক, আমার রসুলর রক্ত মুবারক, আমার রসুলর জুতা মুবারক, আমার রসুলর আসা লাঠি মুবারক, আমার রসুলর টুপি মুবারক, আমার রসুলর জুব্বা কাপড় মুবারক। বড় গরি হন সুবহানাল্লাহ। আঁর রসুলর অপ্রয়োজনীয় জিনিস যেগিন আঁর রসুলে ফেলাই দেইল, ফেসাব ফেলাই দেইল, ফায়খানা মুবারক ফেলাই দেইল, আঁর আল্লাহ বলে আমার রসুলর এই রক্ত মুবারক মাঝে মধ্যে ফেলাই দিবাল্লাই হদে, এগিন অইলদে আঁর রসুলর নুরুশ শাফাআত, মানুষর লাই বলে শাফাআত। إنما حرم عليكم الميتة والدم ولحم الخنزير। তোঁয়ারার লাই বলি والدم রক্ত, ولحم الخنزير শুকুরর মাংস হারাম। কোরআন শরীফর আয়াত। কিন্তু আমার রসুল সরকারে মদিনার আবার রক্ত হাইয়ে দে সাহাবি অল আছে। আব্দুল্লাহ ইবনে জুবাইর, জুবাইরর ছেলে আব্দুল্লাহ ইবনে আওয়াম। 10 জন সাহাবিরে আল্লাহর রসুলে দুনিয়াত থাকতে সার্টিফিকেট দিয়ে দে আঁরা জানি, শুন্নি। 10 জন দুনিয়ার মধ্যে সার্টিফিকেট ফাইয়ে জান্নাতর, এর ভিতরে একজন, ইবার ফোয়া আব্দুল্লাহ। ইবায় একদিন আঁর রসুলর একদিন শিঙ্গা লাগাইয়ে, অর্থাৎ চামড়ার রক্ত একদিন লই ফেলাইবার লাই আঁর রসুলর শিঙ্গা লাগার। আঁর রসুলে হদ্দে, রক্ত ইন দে, রক্ত গিন লই ফেলো। আব্দুল্লাহ ইবনে জুবাইররে হর, ও আব্দুল্লাহ ইবনে জুবাইর, আঁর রক্ত এগিন এক্কানা গরি দুনিয়ার হনো মানুষ অলে ফাক ফসুব ন দেখে মতো এক্কান জাগাত রাখি আইয়ো। আব্দুল্লাহ ইবনে জুবাইর রক্ত এগিন লই রাইক্তো যারফান গরি ঘরর বাইরে যাই, দেয়ালর আড়ালে যাই, আব্দুল্লাহ ইবনে জুবাইরে রক্ত এগিন ফান গরি ফেলাইয়ে। বড় গরি হন সুবহানাল্লাহ। আইস্যি আঁর রসুলে ফুসার লর, ও আব্দুল্লাহ ইবনে জুবাইর, তুঁই রক্ত এগিন হডে রাইক্কো? থতমত গরের, হতভম্ব মিক্কা অই গিয়ে গই, ন হদ্দে রাখি আইস্যি, ন হদ্দে হাই ফেলাইয়ি। তো আঁর রসুলে তহন বুঝিত ফাইল্লো, ও আব্দুল্লাহ ইবনে জুবাইর, তুঁই মনে হয় রক্ত এগিন ফান গরি ফেলাইয়ো। তহন আব্দুল্লাহ ইবনে জুবাইরে হদ্দে, ও রসুল, নিশ্চয় নিশ্চয় অয়, ও রসুল, পৃথিবীত আঁই হনো মিক্কে জাগা ন ফাইদি অনর রক্ত মুবারক এগিন রাখিবার লাই। হনো বাড়িত রাখিলে মানুষরে দেখিবো, হনো মিক্কে ফেলাইলে ফাক ফসু অলে উড়িবো, হনো মিক্কে বোতল ভরি রাখিলে মানুষ দেখিবে যাই, মাডি গরি রাখিলে মাডিয়ে কেনে হাইবো, ইয়ান বলি হই আঁত্তুন সন্দেহ সন্দেহ অইয়ে দে। ও রসুল, অনর রক্ত এগিন আঁই আব্দুল্লাহ ইবনে জুবাইরে হাই ফেলাইয়ি। বড় গরি হন সুবহানাল্লাহ। তহন আমার রসুল বর্ণনা গরের, তোঁয়ার লাই বলি জাহান্নামর আগুন হারাম অই গিয়ে। সুবহানাল্লাহ। তইলে একদিকে হদ্দে আল্লাহর রসুল, আল্লায় হদ্দে রক্ত হন্নান হারাম, আবার আঁর রসুলর রক্ত হন্নান আরাম। বড় গরি হন সুবহানাল্লাহ। আঁর রসুলর এনে সমস্ত প্রত্যেকটা মানুষ অলর প্রাণীর রক্ত হন্নান কিন্তু হারাম। আল্লায় হইয়ে, والدم ولحم الخنزير, রক্ত এবং শুকরর মাংস হারাম গরি দিয়ে, কিন্তু لن تمسه النار, তোঁয়ার লাই বলে জাহান্নাম হারাম অই গিয়ে। বড় গরি হন সুবহানাল্লাহ। ইবার নাম অইলদে আঁর রসুল।